보시는 모델이 에이스맨이라는 모델입니다. 에이스맨은 굉장히 오랜만에 저희 미니 브랜드에서 순수 전기차로 출시한 아주 멋진 차량입니다. 해치백과 SUV 중간의 크기를 자랑하고 있고 주행거리, 마일리지가 많이 상승된 모델이고 또 실제로 운행해 보시면 굉장히 다이나믹한 주행을 하실 수 있을 거라고 생각되어집니다. 준비되어 있는 에이스맨과 컨트리맨 전기차, 그리고 빠른 다음 달에 나올 해치백 3도어 전기차까지 시승해 보실 수 있는 좋은 기회이기 때문에 많은 참여와 관심 부탁드리도록 하겠습니다.